꼬마라 오사카 가기 마지막 비행기 타기 중. 동영상이에요. 동영상이에요? 엄마 눈을 너무 개슴치를 뜨지 똑바로 떠. 맑게. 그래. 잘 다녀올게요. 예뻐서 공주님을 낳았나? 맞아, 왕자 공주만 나요. 진짜. 저는 사스가 날씨 요정이니 오늘도 날씨 요정 보세요. 석희는 초밥을 먹고 싶긴 한데 엄마가 초밥을 많이 가지고 저거 먹어도 돼요. 아니면 라멘이나 우동 먹을래? 우동 먹을래? 우동 먹고 싶지? 알겠어. 내가 양보할게. 초밥 내일 먹으면 되지. 우동 먹으러 가보자. 찍찍 가세요. 여기 두고. You're gonna stay here 2 nights? Two nights. 2 people? 응. So no breakfast? No breakfast. Room type is king bed, correct? Okay. 혹시 may I change twin room? Twin bed? Twin bed. Just a moment. 今日微妙だけど明日からはいっぱいやっときて UCH に越しまあいいか。明日からは結構あるから 指のタンブラー治療してるの来た。見てない。大きいの休みだったから。
배터리 필요가 없어. So you have already paid for accommodation, but Osaka City tax 800 Japanese yen. 아니 괜히 저 사람들 때문에 여기 웨이팅 있는 줄 알고 여기 원래 웨이팅 엄청 심한데요. 아리가또 고자이마스. 일본 맥주 엄마 짠. 선물이네. 너무 맛있어. 술 맛을 알아요. 오 진짜 맛있다. 왜 맛있어? 어떡해. 한번 해봐. 아니 왜 맛있어? 진짜 부드러워. 진짜. 부드럽지 않아? 맛이 좀 커피 향 난다. 커피 향 난다. 엄마 내가 맨날 껌 마셔봤어. 사와서 막걸리가 좀 맛있어. 돌아가고 있어? 잠시 멈추. 따뜻해? 응. 아리가또 고자이마스. 잘 먹습니다. 정신 먹자. 그건 무슨 조리야? 영랑 크림 우동. 면이 쫄깃쫄깃했어. 어때? 맛있어? 오뎅이 원래 익었는데 바다 고기하고 약간 여러 가지 이건 아까 오뎅 무술 좋아. 어때? 집에서 맨날 삶았는데 조금 싸긴 하네. 근데 감자고 이런 거 안 나오네. 끝내주네. 한국은 무한 리필인데 그자. 이거는 여기도 다 돈 주자. 아이고. 맛있다. 나 맥주가 제일 맛있는 것 같아. 아 나는 우동 먹을 생각을 하나도 못했거든? 근데 엄마 덕분에 생각지 못한 맛있는 걸 먹고 있어. 먹을만해? 그렇더라. 막 맛있진 않다고. 근데 한국처럼 그런 게 좀 나왔으면 좋겠다. 이게 좀 쉽게 다시거든. 왜요? 한국도 안 나왔거든. 응. 한국만 유일하게. 모든 나라들이 다 그럴 것 같은데?
우리나라는 상인들이 이물 많이 못 남기겠다. 나도 이쪽 얼굴이 괜찮아. 우동, 유부동. 유부도 한번 먹어봐. 이거 불안해. 가라. 응? 가라. 수돗물에 재리는 거. 이렇게 막 떨어져 물에 소리 못 하겠다. 일부러 떨어뜨린 거 아니야? 하다 속 떨어졌다. 몇 번을 먹어볼래? 감기 걸려가지고 내가 미끄러졌지. 응. 아, 별로다. 엄마 스타일 아니야? 치즈제. 크림이지. 이거만 먹으면 나중에 위산 올라오지 않을까? 왜? 위산 없대서 하나 가볼걸. 아 그런 거 일본에 다 팔아. 집에 있으니까. 카베지네 나라 아닌데. 아리가또 고자이마스. 아. 니좀 넣어라. 고문당하는 중. 말을 다 넣어. 세상에 먹는 거. 우동 먹자고 하신 분. 설탕물 먹는 거다. 저것도 잘라 먹는데. 엄마 억지로 먹여 누가? 배를 배경을 찍을까? 엄마 우동 어땠어? 우동 후기. 우동 후기. 아, 너무 달아. 엄마 고역 먹는데 힘들어. 아, 너무 달아. 아 근데 유부가 나도 국물 한 입 먹었는데 엄청 단 거야. 근데 국물은 좀 덜 달대. 아, 파 빼기 했다가 파 추가하기. 난 지금은 도톤보리 왔습니다. 생각보다 많이 춥다. 기온이 많이 떨어져. 배 타다가 얼어 죽겠는데? 좋아하는 그거 다 있네. 와, 영 안 되네. 와 진짜 평일인데 어. 진짜 엄청 사람 많다 와, 맞지? 먹자, 그러다. 와, 여기서 먹자. 니 좋아하는 튀김이네. 매주 안 튀김, 나 튀김 별로 안 좋아해. 이제 글리코상으로 갈 겁니다. 글리코상이 뭐냐? 저쪽에서 다 팔을 들고 사진을 찍고 있어요. 자, 보여줄게요. 저기. 여기 글리코상이. 와, 사람들 겁나 많아. 겁나 많아. 여기가 어딘지 알고 오시나요? 몰라요?
뭐 사셨나요? 파스가 발 저릴 때 바를 때는 핫파스를 발라야 되나? 내 말고. 이게 무슨 호수야? 이거 도톤보리 강. 톰보리. 여기가 도톤보리야, 도톤보리. 그래서 다 야경이 이런 거지. 엄마 친구들이랑 이렇게 와가지고 볼 수 있겠어? 여기 어떨 것 같아? 이처럼 그래 못한다 우리 친구들은. 뭐야? 우와. 오코노미야키 먹어볼래? 이거 제기가 이렇게 많아. 따뜻한 거. 별로? 따뜻한 술. 엄마 별로 안 땡기지? 아니 따뜻한 술은 괜찮아. 막걸리 같은 게 좀 좋은데. 여기는 막걸리가 없어요. 그걸로. 우리나라만 있나? 우리나라만 있어요. 한인타운 이런 데 가야 되더라. 내가 찾아보니까. 이런 데서 먹는 것도 좀 낭만이잖아. 그래. 맞지? 지금 안 먹고 싶지? 아니 먹어도 돼. 아까 그거 먹으러 가자. 뭐? 아까 뭐 지지직 걷는 거. 그러면 저 안쪽에 한번 가볼까? 안쪽에 가보고 우리 아까 아까 줄 서는 거 보니까 완전 시급나발하겠다. 한 시간은 기다려야 돼. 이 아까운 시간. 근데 우리 첫 번째 나름 맛집, 우리한테 맛집은 아니지만 나름 맛집은 웨이팅 없이 갔어. 근데 그거 사람들 1시간씩 줄 서서 먹어. 미쳤다. 야들은 뭐 먹노? 타코야키 먹는 거? 아까 누워 배 타고 지나갈 때? 아니요. 지금 아침 사러 나왔어. 엄마가 아침을 잘 안 먹는 편인데 여행을 오면 세 끼를 다 챙겨 먹게 돼. 초밥이랑 밥이랑 그리고 요거트 안 샀어. 한 번도 나의 39%밖에 없어. 해야 된다. 안녕 볶고. 소수인 인수로 분해했다는 데서 어려워. 소인수 분해 그래. 소인수. 재미없어요. 어렵다 진짜. 일단은 소수 신경 쓰지 말고 구분하게. 이 사람 수학 강사지. 소인수 분해예요? 구구단이 소인수 분해예요? 구분하는 이유는 그러니까 인수 분해가 곡골로 바뀌는 거라서 구분을 이용하면 곡골로 바뀔 수 있고. 맞췄잖아요. 뭐요? 245에서 210을 빼니까 35명이 나왔거든요, 저는요. 왜 빼요? 쉽게 풀려고요. 정답은 35잖아요, 어쨌든. 이거 샀어? 옛날에 서울만 하면 되잖아. 뭐가 문제예요? 목장 갈 때마다 둘째 날 시작. 엄마랑 커플 목도리 하고 이제 오늘은 오사카 성으로 가볼 거예요. 여기서 턴 레프트 그러면 이제 지하철역으로 갑니다. 저는 이미 이제 다 예매를 다 했기 때문에 엄마는 리얼 빈손으로 왔어요. 카드 하나 챙겨오지 않았습니다. 엄마는 몸뚱아리밖에 없어요. 딸만 따라가면 됩니다. 아이, 가보자.
가보자고. 둘째는 시작. 엄마, 우리 어디 가는지 알고 가는 거예요? 이게 부은 거좀 눌러야 돼. 여긴 어디? 기차 타고 갑니다. 오사카성으로 고. You can get the train from here when you go home. Thank you for traveling with us, and we hope to see you again soon. 御座船とは将軍豪華な船のことです。この船のデザインはオーストリアの古いお城。こちら内堀東側の石垣の上部には丸くちょうどコーヒー豆のような形をした石があります。よく見ると人の顔に見えないでしょうか。江戸時代の頃より人の顔の石、人面石、または恐ろしい鬼の顔、鬼の面の石、鬼面石と呼ばれていたようです。本丸から見て北東、鬼門の方角であるところから鬼瓦のように魔除けのためにはめ込まれたものと考えられるそうです。これは大阪城だけでしか見ることができないものです。 Here along the stone wall of the east side of the inner moat, there is a stone shaped like a round coffee bean. If you look carefully, you might find that it resembles a face. Since the Edo period, people have called this stone the human face stone, Jinmenseki, or, believing it looks like the face of a frightening demon, the demon face stone, Kimenseki. The stone is located northeast of the inner bailey, which is superstitiously believed to be an unlucky position. So, it is thought that the stone was intentionally included in the wall to ward off evil spirits. This can only be seen at Osaka Castle.大名の家紋や人名など大阪城にはおよそ2000種5万個から6万個の石に刻印がされており 조금 지친 우리. 힘들어. 괜찮아? Are you okay? I'm okay. I'm okay 해야지. I'm okay. Thank you. 나도 힘든데 엄마는 왜 이렇게 체력이 좋은 걸까? 저보다 엄마가 체력이 더 좋은 것 같아요. 엄마는 머리만 아프고 배만 아프면은 괜찮아요. 괜찮아요.
미터 지상 몇 미터 올라가고 있죠? 100m 이상? 근데 진짜 좀 아침에 편의점 그거 먹고 배고프다 맞지? 저기 뷰가 왔나 보다. 운동장 왔어요. 전망대 왔어요. 전망대 왔어요. 엄마 사랑해. 사랑해. 예쁜 딸. 일단 요거 뭐냐 스파주 그냥 말을 해봐. 이렇게 먹어볼게. 몸이 좋으시. 막걸리 뭐가 엄청나지 않아? 엄마 이거 내가 안 먹어. 사과 2개만 사가지고. 네, 우린 지금 타코야키 먹으러 왔습니다. 여기는 타코야키 집이. 엔지야. 여기는 타코야키 집이에요. 타코야키 먹으러 왔어요. 네, 먹으러 가보자고. 가보자. 와, 근데 진짜 너무 예쁘다. 사진 찍고 마무리를 하겠어요. 사모가 안 보이. 직접 가지고 돌아가셔서 차례 미화에 협조해 주시기 바랍니다. IC カードご利用の方にご案内いたします。降車時のタッチは不要です。そのままお降りください。To IC card users, there is no need to tap the card again on your way out. 刷卡的乘客请注意，下车时不需要刷卡，请直接下车。IC 카드를 이용하시는 분께 안내 말씀드립니다. 하차 시에는 터치하실 필요가 없습니다. 그대로 내리시기 바랍니다. お客様にお願いします。バス車内およびバス 엄마, 엄마, 들어가. 여기에서 이렇게 원래 인증샷 찍는 거.